A형 독감이 유행 중이에요. 다들 마스크 준비하셨나요? 겨울철에 유용한 병원 관련 영어 표현 2가지를 소개할게요. I'd like to see a doctor. 진료를 받고 싶다는 뜻으로 병원에 갔을 때 가장 먼저 쓰는 말입니다. I'd like to see a doctor about my flu symptoms. Ask for over-the-counter medicine. 약국에서 자주 쓰이는 표현이죠. 진통제, 소화제와 같은 일반 의약품을 구매할 때 사용합니다. Can I ask for over-the-counter medicine for a sore throat? 독감이 기승을 부리는 만큼 올 겨울엔 면역력 강화가 중요합니다. 특히 다가올 설 연휴에 해외여행을 계획 중이라면 만일을 위해 한 번씩 연습해 보세요. 원어민이 사용하는 영어 표현을 더 알고 싶으시다면 설명란을 참고해 주세요.